그때 항소했잖아. 지니까. 2심으로 넘어갔다고 상대가. 이 판결문이에요, 지금. 이걸 우리는 원고는 혼자지요. 상대는 여기 보세요. 아까 변호사 나온 거 여기는 안 나왔는데 8명이에요, 타공유자. 주문이 뭐예요? 경매에 붙여 그 매각대금에서 이긴 거잖아. 지분경매는 협의가 안 되면 경매에 붙여 그 매각대금에서 경매 비용을 공제한 나머지 금액을 배분하라. 이 주문을 안 받으면요, 진 거예요. 아시겠어요? 이 판결을 받으려고 지금 하는 거예요. 근데 뭐 받았어? 현물 분할 받았잖아. 그래서 진 거라고. 이거 받으려고 여기까지 여기 와서 배우는 거예요. 여러분, 아무데나 간다고 다 뭐 물건 공유물 분할 소송하면 대금 분할 해줍니까? 공유물 분할은 뭐가 원칙이에요? 어떤 분할이 원칙이에요? 법에 써 있잖아. 현물 분할이 원칙이야. 근데 아파트는 왜 대금 분할을 해줘요? 자를 수가 없으니까. 공구리를 칼로 자를 수가 없잖아. 그러니까 대금 분할 해주는 거예요. 근데 여러분, 땅은 자를 수 있어, 없어? 있잖아. 측량해서 잘라주면 되잖아. 그러니까 공부가 약한 사람은 땅을 사면 공유물 분할 소송 자기가 이길 줄 알고 넣으면 다 현물 분할 받아오는 거예요. 그래서 지분 경매를 깊이 공부 안 한 사람은 한 번 딱 사서 해보고, 아, 이건 안 되는 거구나. 그리고 다 안 해요. 자기는 대금 분할을 받으려고 넣는데 대금 분할 받는 기술이 따로 있는데 그런 기술이 있는지도 모르니까 왜 자기가 현물 분할로 받아서 졌는지도 모르고 그냥 지분 경매는 안 되는 걸 하네. 사기로 가르쳐 줬네. 이렇게 느끼고 만다고. 그냥 대부분이 다 그래요. 저한테 이렇게 그 전화로 상담하러 오시는 분의 99.9%가 다 그렇다고. 근데 내가 모르는 분한테 대금 분할을 받으려면요, 아셔야 되고요. 거기다가 뭐를 가지고 이렇게 대금 분할 받는 써야 됩니다. 이거 가르쳐 줘야 돼? 내가 누군지도 모르는데 그거 왜 가르쳐 줘요? 그렇죠? 이렇게 고급 기술을 그냥 막 가르쳐 줄 수는 없잖아. 이거는 나한테 대금 분할로 받은 거예요. 좀 길지만 좀 봅시다. 인정사실. 여기 보시는 것 같이 원고 피고들이 각 지분 비율로 공유하고 지분경매 소송 협상 기술 실전 반강의. 매주 수요일 저녁 7시부터 9시까지 6개월 과정. 전략적 협상으로 성공적인 지분경매 소송 타개하기 최상의 결과 달성을 위한 비법 배우기 과정입니다. 교육 내용. 고수익 창출이 가능하지만 너무 특수한 분야라서 교육과정 비용이 너무 고가라 학습의 결정을 미루고 계셨던 분들을 위해 저자분께서 직접 교육하시는 실전반 1회 무료 첨강의 기회를 제공합니다. 본 과정은 지분경매 사건 중에서도 특수한 지분경매 물건을 검색하고 낙찰받은 후 협상 및나 홀로 소송하여 수익을 창출해 내는 기술을 실전 사례를 통해 심도 있게 습득하는 실전 과정입니다. 지분경매 중에서도 특수한 지분경매 물건을 검색하는 노하우 공유물 분할 소송 및 부당이득금 반환 소송 노하우, 가압류 및 가처분 노하우, 소송 없이 해결하는 특급 협상 기술 나홀로 소송할 수 있는 멘토링. 1.2. 채권관리 노하우를 통한 엔틴 부실 채권 솔루션, 실전 사례를 통한 고수익 창출 솔루션 등. 서울시 서초구 서초동 1642-3 진송빌딩 2호선 교대역 1번 출구, 3호선 교대역 13번 출구에서 220M. 지분경매의 파생상품 실전반 조응서 오픈 채팅방 검색 안내입니다. 카카오톡 오픈 채팅방에서 지분경매 조응서로 검색하시면 지분경매의 파생상품 실전반 조응서방에 무료로 입장 가능합니다. 참여 코드는 1234입니다. 궁금한 사항이 있으시면 15115, 2468로도 문자로 문의하시면 됩니다. 다양한 지분경매의 파생상품과 소송과 협상 과정에 대한 실전 사례에 대해 안내해드립니다. 감사합니다.